ޝުކުރިއްޔާ ޖައިޝަން އަދި ފަރިޔާޒް. އަޅުގަނޑު މި ބައްދަލުކޮށްލީ ތި ހުރިހާ ބޭފުޅުންނާ ހަމަ ހެނދުނު ހެނދުނާގެ މި ވަރަށް ހިތްގައިމު ތަފާތު ސެޓިންއަކުން އިނގޭތޯ. ހެނދުނު ހެނދުނާގަ އަޅުގަނޑުމެން އާންމުގޮތެއްގަ ތިބޭފުޅުންނާ ހަމަ މި ގެނެސްދޭ ތަފާތު އެކި އެކި މައުލޫމާތުތަކުގެ އިތުރުން ރާއްޖޭގެ ކުރިއަށްދާ ތަފާތު އެކި ހަރަކާތްތަކާ ބެހޭ މައުލޫމާތު އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަ އެބަ ގެނެސްދޭ. އަދި އަޅުގަނޑުމެން އެންމެ ގިނައިން މިހާރު ވާހަކަ ދެކެވޭ އެއްބަޔަކީ މި 21st އޭޝިއަން މީޑިއާ ސަމިޓްގެ ވާހަކަ އިނގޭތޯ. މި ސަމިޓް އަޅުގަނޑުމެން މިހާރު މިއޮތީ ރަސްމީކޮށް އިއްޔެއާ ހަމަޔަށް ނިމިފަ. އެހެން ނަމަވެސް ސަމިޓްގެ އެންމެ ފަހު ހަރަކާތެއް ގޮތުގަ މިއޮތީ އެކްސްކަރޝަން ހަރަކާތެއް. މި ހަރަކާތް ކުރިއަށް މިދަނީ މި ހިތްގައިމު ކުޑަގިރީގަ އިނގޭތޯ. އަޅުގަނޑުމެންގެ މި ޕިކްނިކް އައިލެންޑް ކުޑަގިރީގަ. އެހެންވީމަ ކުޑަގިރީގަ މި ހަރަކާތް ކުރިއަށް ދާއިރުގަ މި ހަރަކާތާ ބެހޭ މުހިންމު މައުލޫމާތުތަކެއް ތިބޭފުޅުންނަށް ހިއްސާކޮށްލެވޭތޯ އަޅުގަނޑު ހަމަ މި ހިތްގައިމު މަންޒިލުން ތިބޭފުޅުންނާ ހަމަ ގެނެސްދޭތޯ މަސައްކަތް ކުރަމުން ދާނަން. މި ހުރިހާ ކަމަކާ ބެހޭ މައުލޫމާތު އަޅުގަނޑު ހަމަ ހިއްސާކޮށްލުމަށްޓަކާ އަޅުގަނޑު މިހާ ހިސާބުން ހަމަ ބައްދަލުކޮށްލާނަން އެޗްޑީސީގެ ފަރާތުން، އެޗްޑީސީގެ ޑިރެކްޓަރ ހަސަން އަކްރަމް، ސަރވޭއިން އެންޑް އެންވަޔަރަންމަންޓް، އެޗްޑީސީގެ ފަރާތުން މިކަން އިންތިޒާމްކޮށް ކުރިއަށް މިގެންދަނީ. ކިހިނެއްތޯ ހާލު އަހުވާލު އަކްރަމް؟ ވަރަށް ރަނގަޅު އިނގޭތޯ. ވަރަށް ތަފާތު ވައިބްރަންޓް އެންވަޔަރަންމަންޓެއްގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މި ދިމާވި. އެހެންވީމަ ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް މިއަދު މި ކުރިއަށް މިދާ ހަރަކާތާ ބެހޭ ތައާރަފެއް ދެވިދާނެތޯ؟ އާދެ، މިއަދު ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ޝާޑު. އަޅުގަނޑު މިއަދު ކުޑަގިރީގަ މި ހިންގޭ ހަރަކާތަކީ އަނެއް އެޗްޑީސީ ޕީއެސްއެމްގެ މީޑިއާ ސަމިޓް ތެރޭ އެކްސްކާޝަން އެކްޓިވިޓީއެއް ގޮތަށް މި ހިންގާ ކޮރަލް ޕްލާންޓިން ނުވަތަ މުރަކަ އާލާ ކުރުމަށް ހިންގޭ ހަރަކާތެއް މިއަދު މިކޮޅު ކުރިއަށް މި ދަނީ. އެހެންވީމަ މި ވަރަށް ތަފާތު ހަރަކާތަކަށް ވެގެން ދާނެ. ހާއްސަ ގޮތެއްގަ މި ތި ފާހަގަ ކުރެއްވިހެން މި މުރަކަ އިންދޭ ހަރަކާތަކަށް ވާތީ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެހީތެރިކަމާއެކު ކުރިއަށް ދެވޭނެ. ކޮންކޮން ފަރާތްތަކެއްތޯ މި ހަރަކާތުގައި ބައިވެރިވަނީ؟ އާދެ، އަޅުގަނޑު މި ހަރަކާތުގެ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑާއެކު މި އުޅުވަނީ ޕީއެސްއެމް، އޭގެ އިތުރުން އެޗްޑީސީއާ ވިޒިޓް މޯލްޑިވްސް، ދެން އަނެއް އީއާރްއޯއެސް އެބަ އުޅުއްވާ، އެމްއެމްއާރްއޯ، އޭގެ އިތުރުން ބައިވަރު މި ސަރަހައްދުގެ ރިސޯޓްތަކާ ހަމަ މި އިވެންޓަށް ހަމަ ކޮންޓްރިބިއުޓް އެބަ ކުރައްވާ ޑައިވް ސެންޓަރުތަކާ ވަރަށް ބައިވަރު ފަރާތްތަކެއް އެބަ އުޅުއްވާ. ދެން ތިހާ ބައިވަރު ބޭފުޅުންނާ އެކުގަ މި ހަރަކާތް ކުރިއަށް ދާއިރުގަ ހަމަ ޔަގީނުންވެސް ތިބޭފުޅުން ހާސިލް ކުރަން ބޭނުންވާ ވަރަށް ބޮޑު ގޯލްތަކެއް މީގަ ހުންނާނެ. އެހެންނޫންތޯ؟ ހާއްސަ ގޮތެއްގަ ކުޑަގިރީގެ މި ހިތްގައިމު މާހައުލުގެ ތެރޭގަ މި މުރަކަތައް އިންދޭއިރުގަ ކޮންމެސް ވަރަކަށް މި ހަރަކާތް ކުރިއަށްދާ ގޮތް އަޅުގަނޑަށް ކިޔާލަދެއްވާނަންތޯ؟ އަޅުގަނޑު ހަމަ އޭގެ ކުރިން ފާހަގަކޮށްލަން ބޭނުން މި ހަރަކާތަކީ 2025ގެ އެޗްޑީސީ އަޅުގަނޑުމެން ފެށި މުރަކަ އާލާ ކުރުމުގެ ޕްރޮޖެކްޓްގެ އެއް ބައެއް ގޮތުގަ ކުރިއަށްދާ ހަރަކާތެއް. ދެން މި ހަރަކާތް މިއަދު ކުޑަގިރީގަ މި ކުރިއަށްދަނީ، ކުޑަގިރީގަ އަޅުގަނޑުމެން ގާއިމު ކުރި އަނެއް ދޫނިޔާ ރެކުގަ އެ ދެ ބޯޓު އަޅުގަނޑު މިކޮޅަށް ފައްތާފަ އިންނާނީ. ދެ ބޯޓު ގުޅުވާލާ ކަހަލަ ގޮތަކަށް ކޮރަލް ބޭންކެއް ގޮތަށް، ކޮރަލް ގާޑަންއެއް ގޮތަށް މުރަކަ އިންދުމަށް ކުރެވޭ މަސައްކަތެއް މިއަދު ކުރިއަށް މިދަނީ. ދެން މި ހަރަކާތް ކުރިއަށްދާނެ އަޅުގަނޑު މިހާރު އިއްޔެ ވާނީ އަނެއް މުރަކަތައް ހާވެސްޓް ކޮށްގެން މިކޮޅަށް ގެނެސް. ދެން މިހާރު މި ކުރިއަށްދާ ކަމަކީ މި ސަމިޓުގެ ބައިވެރިން ކޮރަލް އަނެއް މި ފްރޭމްތަކުގެ އެޓޭޗް ކޮށްލީމަ އަޅުގަނޑު ފްރޭމްތައް ރެޑީ ކޮށްލާފަ އެ ސައިޓަށް ގެންގޮސް ސައިޓުގަ ޕްލާންޓު ކޮށްލުން. އިނގޭތޯ؟ އެއީ މިއަދު މައިގަނޑު ގޮތެއްގަ ދެން މިދާ ހަރަކާތެއް. ދެން އޭގެ އިތުރު އެކްސްކާޝަން ބައިވަރު އެކްޓިވިޓީސްތަކެއް އެބަ އުޅޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަކްރަމް. އަޅުގަނޑު ހަމަ ޔަގީނުން ވެސް މި ހަރަކާތް ވަރަށް ފުރިހަމަކޮށް ވަރަށް ފޯރިގަދަކޮށް ކުރިއަށް ދާނެ ކަމަށް ގަބޫލު މިކުރަނީ. އަޅުގަނޑުގެ ފަހަތުން ހަމަ ތިބޭފުޅުންނަށް މިހާރު ހަމަ މި ފެންނަނީ މި މުރަކަތައް ހަރުކުރުމަށްޓަކާ ތައްޔާރު ކުރެވިފަ ފްރޭމްތައް ފެނިގެން އެބަދޭ. މިނޫނަސް ތިބޭފުޅުން އަޅުގަނޑުމެން ވަށައިގެން ހަމަ މި ސަރަހައްދު ބަލާލި ކަމުގަ ވިޔަސް މިވަގުތު ހަމަ މި ހަރަކާތްތައް ފެށުމަށްޓަކާ ތައްޔާރުވަމުން ދާތަން ތިބޭފުޅުން ހަމަ ފެނިގެން މިދަނީ. ހަރަކާތް ފެށުމަށް ތައްޔާރުވެފަ މިހާރު މިއޮތީ ހެނދުނު 10 ޖަހާއިރު އިނގޭތޯ. ހެނދުނު 10 ޖަހާއިރު ތައްޔާރުވަމުން ދާއިރުގަ ބޭރުގަ ވަރަށް ގިނަ ފަރާތްތަކުން އަޅުގަނޑުމެންނާ އެކުގަ މި ހަރަކާތުގަ ބައިވެރިވޭ. އެހެންކަމުން މިހާރު އެބޭފުޅުން ވަޑައިގަތުމަށް ތައްޔާރުވެފަ ވާތީވެ އަޅުގަނޑުވެސް މިދަނީ މިހާރު ޖެޓީއާ ދިމާލަށް ޖެހިލަން ކޮންމެސް ވަރަކަށް އެބޭފުޅުންނަށް މަރުހަބާ ދަންނަވާލާ މި ކުޑަގިރީގެ މި ހަމަ ހިތްގައިމު މާހައުލުގެ ތެރެއިން އެބޭފުޅުންނަށް ވެސް ހަމަ މަރުހަބާއާ އެކުގަ އަޅުގަނޑުމެން މި ހަރަކާތްތައް ފެށުމަށްޓަކާ. އަދިވެސް އެއްފަހަރު އަޅުގަނޑުމެން ހަމަ މި ހަރަކާތް ކުރިއަށް ދަމުން ދާވަރަކަށް ޕީއެސްއެމްގެ އެކި އެކި ޕްރޮގްރާމްތަކުން މި ހަރަކާތާ ބެހޭ އެންމެ ފަހުގެ ތަފްސީލްތައް ތިބޭފުޅުންނަށް ގެނެސްދެމުން ގެންދާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި އަޅުގަނޑު ސްޓޫޑިއޯ ބަދަލުކޮށްލާނަން.